ชายดำเนาะ เดอะคิก บอลโดนเตะ โอ้ย เฮ็ดคือคักเด้อ ตีเก้าอี้ว่ามันสิตี อ้ายใส่แว่นตาน่ารักคัก ป๊าด ตัว เปลี่ยนชุดใหม่ค่ะ ผู้สาวอีปุยมาแล้วสู แดดจังตึมมาก เพิ่งเห็นของแท้มื้อนี้แล้ววะ เห็นแต่ในหนัง เห็นของแท้มื้อนี้แล้ว อีหลีล่ะ ครับ ตอนนี้ขอบคุณครับ คือยังไงครับเนี่ย ก็ขอบคุณครับ ขอบคุณครับ เอียงบูลืมแล้ว ก็ไปขอ โอ้ แบบนี้สุดยอดไหมครับ ท่านผู้ชมปรบมือเสียงดังๆ หน่อย เรียกเขามาประเทศไทยแล้วเนี่ย อย่าบอกกูว่าขี่รถสายมาเด้อ นี่เป็นรายการของเกาหลีนะ เขาเพิ่งมาถึง แต่มันกลับมื้อน่ะ มันยังขี่รถสองแถวกลับเนาะ แล้วก็จะไปประเทศ ประเทศเราครับ ที่ใกล้เราที่สุดครับ ในวันพรุ่งนี้นะครับ ลาวเอง ลาวเองสิเว้านำเขาจ่อยๆ เลยล่ะลาว ที่ นวช. นะครับ เป็นกิจการที่ นวช. เดี๋ยวสิไปโพ ได้มาดูได้นะครับ เดี๋ยวสิไปโพ แสดงแล้วก็มีการ ใส่กระบอก อยู่หม่องมัน ถ่ายรูปกับเขา อยู่รอๆ ที่นอน หม่องเราอยู่ คือหม่องโอไปไหม ที่จะเป็นอยู่ครับ หลายคนรู้จักแล้วนะครับ เคยไปตลาด เขาก็เคยเห็นหน้าแล้ว ก็ต้องยิ้มเลยเนาะ ก็ขอบคุณมากนะครับ วันนี้เป็นวันแม่ แล้วก็ขออวยพรให้คุณแม่ทุกคนนะครับ มีสุขภาพที่ดี มีความสุขในวันแม่ เอาข้าเดี๋ยวมองเพิ่นอยู่เนาะ ขอให้คุณแม่ทุกคนนะครับ ได้มีสุขภาพอนามัยที่ดีนะครับ มีของขวัญที่จะมอบให้ทางโรงเรียนนะครับ เรามีของขวัญที่จะมอบให้ทางโรงเรียน ป๊าด ให้จับสุดแน่เถาะ ขอบคุณนะ เนาะ เอาไปลงเฟซวันนี้มึงเอ้ย ตึมตึม โรงเรียนร่มเกล้า ดังดัง อย่าว่าระเบิดเด้อทางใน แล่นขนมปี๊บ นมปีนอนเลย แบ่งกันกัด เอาคือใส่ถุงดำมาแนวนั้นบ่ะ ส้ม ส้ม คุณครูมีอะไรจะ เก็บ ตบมือ ตบมือ ป๊าด โรงเรียนร่มเกล้า เอาไปลงเฟซดังมานี่ละ แล้วมีลูกอมให้เด็กๆ ทุกคนนะครับ ให้ทุกคนมีสิทธิ์ได้รับนะครับ เดี๋ยวมื้อนะ สิไปตบกับใคร ไปตบข้างนั้นบัดนี้ เอาให้คุณดู ทางโรงเรียนก็มีของที่ระลึกมอบให้กันนะคะ อย่าบอกว่าบักลำไย ครับผม มีของขวัญอยากให้ โอ้ มันเป็นอะไรน่ะในนั้นน่ะ ของไอ้ที่ละคนเลยเฮ้า ระดับแล้ว ตบมือแม่ สู้ ทุกคนเลยนะคะ ป๊าดโต เอ้ย เอ้ย นี่เขิน เอ้ย อยู่เป็นได้เฮ็ดเป็นบ่ บ่ได้เฮ็ด ผู้ปกครองเด็กๆ นะครับ ถ้าจะให้ลูกเรียนภาษาเกาหลีนะครับ เรียนภาษาเกาหลี โอ้ย ก็บ่เรียนแล้ว ภาษาจีนยังบ่ผ่าน บอก คนมีสองคนสามีภรรยามาจากเกาหลี มาอยู่ที่อุดรนะครับ เข้าบ้านอยู่ที่หมู่บ้านอะไรนะ ตรงข้ามโรงเรียนคริสเตียนอุดรเนี่ย โอ้ย บ่ไปแล้ว คริสเตียนเลย ไกลให้ รอผมก็ได้ครับ 2 ปีครับ 2 ปี 2 ปี หรือว่าต้องตั้งใจเรียนนะครับ จูงกันขึ้นมาแล้วบัดนี้ เอา โอ้ย บ่พอนี่ คือสิบ่เหลือว่าแก้ว นี่เอื้อยตาฮักคัก โอ๊ย เงียบพร้อม สงบเสงี่ยม ยิ้มหวาน ยิ้มก็ตาฮัก โอ้ย ใจละลาย เร็วกระจายเนาะ เอากระเบื้อง นี่นักเตะคอนโดมักคัก ไปเตะกระสอบทรายวะ สวยมากครับ อันนี้ผลงานของนักเรียน นักเรียนชั้นไหนครับที่ทำเนี่ย เดี๋ยวดูเลยนะครับ นี่เป็นผลงานครับ อาจารย์มนัส เขากรี๊ดเฮ็ดหยัง เขากรี๊ดเฮ็ดหยังตัว ซุ่มบ้า เอากรี๊ดแหม เอา พ่อใหญ่นี่ใส่แว่นตากันเนาะ เอาสู้กรี๊ดแหม เอากรี๊ดแหม กรี๊ดแหม ป๊าด งามจังซี่ ไปกินใส่หน้าแน่นะวะ ได้ทุกคนเลยว่ะ มาอีกคนนะครับ ตามเราต่อไป กรี๊ดแหมสู ไม่บอกเลย โอ้ย มันมาหลายคนคัก โอ้ย สูเบิ่งน้องดูล่ะ ดังหักขาเป๋ ป้า คือตาฮักแก ขอบคุณมากนะครับ ขอบคุณทางโรงเรียนนะครับ ขอบคุณทางโรงเรียนนะครับ ขอบคุณผู้ปกครองทุกคนนะครับ ครับ ขอบคุณมากครับ